มื้ออื่นสิเกี่ยวข้าว ว่าสิตากข้าวใต้หลังคานี่พี่น้องครับ ติดกับคอกงัว ลาวก็เลยสิเมี้ยนของนะ เพราะว่าช่วงนี้ได้ยินข่าวว่าพายุสิเข้าอีกบ่กี่มื้อนี่ล่ะ ก็เลยใจบ่ดี ก็สิเมี้ยนของไว้แต่ตากข้าว ตากข้าวใต้หลังคา ถ้าเกิดเป็นหยังมามันก็จั่งสิได้สบายใจ เมี้ยนง่ายว่าซั่น หลังจากที่ว่าหม่องนี้บ่ได้ใส่หยังมาโดน ฮก จากอุปกรณ์การเกษตรของลาวอะล่ะ บ่ว่าสิเป็นรถไถเบิกร่อง แล้วก็รถตัดหญ้า ซาเล้งคันนี้ ก็ใส่อยู่ประจำ แต่ว่าปีนี้ครับ ก็สิว่าตากข้าวหม่องนี้ล่ะ เพราะว่ามัน หลายคนก็ว่ามันฟ้าครึ้มเนาะ อากาศบ่ดี แต่ว่าข้าวมันก็เหลืองแล้ว รถเกี่ยวก็สิมามื้ออื่น มื้อนี้ว่าสิมาให้แต่หม้อน้ำแตก ก็เลยว่าเอา ตากในฮ่มนี่ล่ะ ตากหลาย